আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এরে ও কটাই ভাই, ঘটনা তো একটা ঘটি গেছে, তুমি কুনতা জানো নি? কিতা ঘটনা রে মনাই মিয়া? ভাইসাবরে তুলা কওয়া যাইবো না কিতা? মন্তাজ আলীর ধর্মর বইন তুলনা বানু গাঁওত আইছে। হুনছি রে বউ, চেহারা ছবি আরো সুন্দর অইছে, আরো ভালা অইছে, চাইতে যে মায়া লাগে। এর লাগি তো আমার ঘুম লাগছে না বে। ঘুমর মাঝে দেখি কিগিয়ে আমার কলিজা ধরি টানের, টানের, দুইবার বমি করছি রে ভাই। তবে বারাবায় না, ভিতরে দি ফালাইছি। দূর বেইমান, দূর যা। আন্দু মাতিস না খালি হুন, ই সময় আমার লগে ফিরিত আছিল তাই। দূর বেইমান, ফাড়া, ফাড়া মাতরায় মে। এরে হুন, ই সময় নানি তাই আমার লগে প্রেম করিয়া দেওয়ানা, পাগল অওয়ার বাদে আতখান কাটিয়া নাম লেখছে কটাই মিয়া চৌধুরী। হায় রে বা, অতে ফাড়া মারলা যে, বুঝলি দুনিয়ায় জানে না রে। কটাই মিয়া চৌধুরী কেনে লেখতো, তুমি কিতা চৌধুরী নি জাতে? কেনে, তুই জানোস না নি? এরে হুন, 62 ইংরেজির দলিল বার করিয়া দেখিস, আমার দাদার আগে পিছে সাইডে তলে উপরে কিতা লেখা, হে। আর মিছা মাতিও না আমি, তুমার 14 গুষ্টিরে আমি চিনি। রাখ রে বা তোর 14 গুষ্টি, তুলনা বানু কই আছে, অউ খবরটা কইয়া আগে আমার উপকার কর। জি না, তাই কই আছে, তুমারে কওয়া যাইতো না। তুলনা আমার প্রেম, আমার ভালোবাসা। উস্তা মানে মার্ডার করিলিবো সিধা, জানোস নি? কত জুকর কামড়, ফুকর কামড় খাইছি, অউ দেখ পিঠিত এখনো দাগ আছে। হায় রে আল্লাহ, দেখছি রে বা। ই কিতা লাগাইলা, এ রে, ইতা কিতার থাকি কিতা মাতো, হুনো। তাইন অইলা গি আমার মনর আশা, মনর খোরাক। আমার হালা রে, তোর আশার মাঝে আম পিপলায় বাসা বানছে। হ্যাঁ? হে কিতা মে, তুমি আমার পরামর্শ নেও, এরে হুনো। তুমি তানরে ভুলি যাও, ভুলিয়া তানরে তুমি ধর্মর বইন বানাইয়া, তুমার বইনরে আমার গেছে বিয়া দিয়া, তুমি আমারে ধর্মর দুলাভাই ডাকিলাও, তুমি অই যাও আমার হালা। আচ্ছা, আমি ভালা ভুলি গেলাম, কিন্তু বাকি গাঁওর মানুষরে তুমি কিলান ম্যানেজ করবায় বা? হায় রে হায়, ইতা আমার উপরে ছাড়ি দে। দরকার লাগে সবর পাও ধরি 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 ধরিয়া আমি ম্যানেজ করমু। এরে হুনো, কিন্তু মন্তাজ ডান্ডিগুরে তুমি কিতা করবায়? হে উঠিয়া লাম্বা লাম্বা মাতে, কয় দরকার লাগলে তার বইনর লাগি গাঁওত খুন খারাপি করবো, কিন্তু গাঁওর মাঝে কুনু হালাটান বিয়া দিতো না। ও ছোট ভাই, ছোট ভাই, ছোট ভাই, ছোট ভাই। আচ্ছা, গাঁওর মাঝে বিয়া দিলে তার সমস্যাটা কিতা? ইখানো তো তার আরো লাভ। দিনো 10 বার দেখমু, "সালাম আলাইকুম, সালাম আলাইকুম, সালাম আলাইকুম", তিন চাইরবার কইমু দিনো। হি হালারে বারা বিয়া দিলে পাইবো নি? মাসো একবারও সালাম একটা দিতো নায়। নেকি থাকিয়া মনে করো দরখাস্ত লইলো। আরে বা, লাম্বা মাতখান্তা বন্ধ করো, এরে হুনো। তাইর ভাই মন্তাজ আলীয়ে ঘোষণা দিছে, যেহেতু তার বইনে টাউনর বাতাস খাইয়া বড় অইছে, তাইলে টাউনো বিয়া দিবো, গাঁওর গুলাম গর্দিশার গেছে বিয়া দিতো নায়। দিবো, দিবো, এমনেউ দিবো, এরে হুনো। তার বইন তুলনা বানুরে পাগল বানাইয়া আমি বিয়া করমু। ই গাঁওর মানষে ভাত আলু দি গুস্তি খাইবা আর আমার গেছে বিয়া দিয়া দিবা। আমি অইমু ই গাঁওর ধর্মর দুলাভাই, বুঝছো নি? অইছে। তাই। হায় রে কটাই, গাছো কাটল আর গুফো তেল, কাম তো আমি মনাই মিয়াউ লইমু। তুমি কাম বিয়া করতায় পারতায়। যদি মনেরই মতন একটা মানুষ পাইতাম, আদর করিয়া একটা পান খাওয়াইতাম, সেই পানেরই ভিতর একটু জর্দা দিতাম, ভালোবাসার নেশায় তারে বেহুশ করিতাম। এ হারামজাদা, দেখরায় নি ভাই, আমার অত সুন্দর বইনরে লইয়া গাঁওর মাঝখানে দি যে চক্কর দিরে, তুই কিতা তেলচুরার ফুয়ায় পারবে নি আমার বইনর নিরাপত্তা দিতে, হ্যাঁ? আরে বাবা, ভাই রে, বেড়ানিত গেছলাম, বেড়ানিত। বেড়ানিত তো গেছলে বালা কথা, ইখান সমস্যা নাই। অইলে চিল শকুনে যুদি আমার অত মায়ার বইনরে জাপটা মারে, তখন কিতা করবে রে? ও বাবা, তুমি মোরে আসাইলায় রে, আসাইলায়। আমি চিল মস্তান বা চিল মস্তান, চিল আর শকুন দেখাও কেনে আমারে, হ্যাঁ? ইতা আমার উস্তাদ মানে। কিতা কইলায়? তুমি চিল মস্তান নি? অয় গো, আমি চিল মস্তান, জানো না নি তুমি? কইছো না নি ভাই কান বেটিরে? হালার হালা শিকা, তুই যে পাগল ইখান জনে জনে কওয়া লাগে নি? আহা ভাইসাব, রাগ করো কেনে? ভাইফুত পাগল অউক আর যেছা থাউক, আমি তো লগে আছি নানি, আমারে বিশ্বাস করো, আমি টাউনো চলাফেরা করছি, চালাক আছি, নিজেরে তো সামলাইতাম পারমু। পারতে নায় গো বইন, ইখানর গ্যারান্টি দিস না, তোর লগে যে চিল আছে, অউটায়ও পারতো নায়, কারণ আমরার গাঁওর মাঝে দুইটা আছে পশু, এগু আছে টলা আর এগু ইয়াল, ইতায় নানি নয়া কুন্তা দেখলে নানি মরা মুরগিন্তর লাখান টানাটানি শুরু করি দেইন। ও বা, টলা আর হিয়াল কারে কইরা, আমি আর ফুফু না কিতা? না বেটা, ও কটাই আর মনাইর কথা কইরা। হ্যাঁ? ভাইসাব, কটাই মনাই, ও কটাই নি? আল্লাহ মাবুদ, তুমারে অখন আমি ব্যাখ্যা দিয়া কইতাম অইবো নি? ও কটাই, ইগুর নাম আর মুখো লইও না, ইগু নাপাক। ভাইসাব, ও কিতা কও? কটাই শয়তান নি? ফুয়াটা দেখতে তো যে সুন্দর লাগে, হ্যান্ডসাম, নাদোষ নুদোষ আছে। তো তুমি ইতা কইরায় কেনে? ও হুনো আমার বইনর মাত, কটাই অইলো গি আমার বয়স থাকি 3.5 বছরর বড় অইলো গি হে। অগু কিতা তুমার চকুত ফুয়া লাগে নি? এক মাত মাতলায় বইন, আমারে দুঃখ দিলাইলায় না, কুন্তার গুল্লি খাবাইলো বে। দৌর মিয়া, হারছো বেড়াছেড়া লাগাইয়া তুমি, হ্যাঁ? আমি লগে গুল্লি খাবাইতো কইতো নি, কও চাই আমারে, হ্যাঁ? ওই দেখো, আমার ঘর বেঙ্গায়ও আমারে চিনে না, তুই আমার আপন ফুয়া বে, বুঝছস নি? তোর তলে আমার কত মেহনত গেছে, ইখান আল্লাহ একজনে জানরা। ইগুর কথা গো বইন বিশ্বাস করিয়া তুমি ফালতু ফান্দো পড়িও না, ইগে কানো ফাঁসাইলিবো। ভাইসাব, আমি আপনার ধর্মের বইন, আর আমি তো চালাক চতুর আছি, আমি ফাঁসতাম নায়, আপনারেও ফাঁসাইতাম নায়। আমি কটাইরেও চিনি, মনাইরেও চিনি। ইয়াল্লা গো বইন, হারছত বিস্কুট পেতলা করিয়া, অখন তুই অউ লিস্টো মনাইরেও হারাইছত নি? ইগু অইলো আরো বড় কফাসত বে, রাইত অইলে ইগুরে পাওয়া যায় না। হ্যাঁ বাবা, ই কিতা কও? মনাইরে রাইত পাওয়া যায় না, ই কিতা চুরুর নি বা? তুমি ইতা বুঝতায় না, আমি আমার বইনরে কইরাম, তাইন বুঝবা। ভাইসাব, আমিও বুঝছি না। হ্যাঁ? বুঝাবুঝির কুনু দরকার নাই। ইতারে যুদি পুবেদি দেখো তে তুমি পশ্চিমেদি যাইবায়, আর উত্তরেদি দেখলে নানি দক্ষিণেদি যাইবায়। অউ আমার সাফ কথা, বুঝছো নি বেটা নাই ফুয়া? বুঝছি, বুঝছি। তারারে যুদি দেখি নিচেদি, আমি ফুফুরে লইয়া, সিল লইয়া উড়াল দিলাইমু, অত অখান তো অইছে। হালার হালায় কতদিন অখান মুখ থাকি জিও করছিল, আইজ আবার লাগাইছে, হে বুলে সিল জি সামনে আল্লাহ কর তুমারে। ও, না, আমি কই তুমারে। এ গুলাম বাইচ্চা দেখরায় নি, এ বাপরে ধরিছ তে। ধরছি তো, ধরছি। এই গুলাম বাইচ্চা। তুমার সব দোষ রে বা। কিতা? তুমি কি কিতা দুষ্টি করি? এ এমন আমারে মাইরো না, না হলাম, কিতা? মাইরো না, তুলো না। ও সামজিকার বাইচ্চা, আর তুলো না। তুমারে নানি আবার অউ পাগলা গারদো বান্ধিয়া থওয়া লাগবো। ইগু গেল কই বে? কে? এই যে, কে? ইগু গেল কই? ও বইন, বইন। আরে বাবা, তুকা তুকি কইরো না, কোন বায় গেছে? না, মে ও বায় গেছে মনে হয়। আমার কথা হুনো, ও বায়দি গেছে, আমি কোন বায়? ও বায়দি, আটো। না, মে ও বায়, ও বায় গেছে। তোমারে মনে হয় ও বায়দি, ইতা কইলাম, হ্যাঁ? ও তুলনা, তুলনা, তুমি কোথায়? বুকের জমানো ব্যথা, পান্নার নোনা জলে কেউ বা মুছে দিতে পারেনি। ও তুলনা, তুলনা তুমি, ও দেখো তাই, কিতা গো? হ্যাঁ, একবার দাঁড়াও বন্ধু, বহুদিনে পাইছি তোমার লাগ, একবার দাঁড়াও বন্ধু, বহুদিনে পাইছি তোমার লাগ। তুমি দাঁড়াও নাইলে প্রেম আগুনে পুড়ে করমু ছাই। এই কটাই, আমারে ইলা বিরক্ত করিস না। রাগ করো কেনে? এরে, আমার চকুর মাঝে চোখ রাখিয়া দেখো, তোমার ছবি দেখবায় গো জানু। না রে বা সোনা, আমি পরপুরুষর চউখেদি চাই না, আল্লায় গুনা দিবা। আমি তোমার পরপুরুষ নায় গো, আমি তোমার আপন মানুষ, দুই জাহানর প্রেমর পুতুল। আমি ইতা বিশ্বাস করি না। আমি অজপাড়ার কুনু ছেলেরে বিয়া করতাম না, কারণ আমি টাউনো থাকি। এরে, হুনো, কটাই মিয়া যুদি নায় নি, অজপাড়া গাঁওর মানুষ অইয়া থাকে, কটাই মিয়ার কিন্তু আলাদা একটা স্টাইল আছে, ইটা নিজস্ব স্টাইল। আচ্ছা নি। হুন রে কটাই, তোর ইতা স্টাইল আমার ভালা লাগে না, বুঝছস নি? আমার কাছে মনাইরে তোর থাকি বউত স্মার্ট মনে অয়। দূর, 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 অতা নি তুই চয়েস করছস। ফেসকুনার লাখান বেটা এগু, তার থাকি বড় ছাত্তি একটা লইয়া চক্কর দেয় আস্তা গাঁওর মাঝে, যারে কয় লাউটা এবং বাউটা, অগু বুলে তাইর গেছে স্মার্ট লাগে। খন্নাস গো। ও গো, তাইন আরবি বংশর মানুষ। দূর ও বাবা, ও মনে হয় তোমারে ভালা এখান মারি দিছে। ইগু কিওর আরবি বংশর মানুষ? ইগুর বাপ আইছে আফগানিস্তান থাকিয়া, বুঝছো নি? কুন্তা না পাইয়া আস্তা গাঁওর মাঝে খালি অজমি বেচিছে। 4 আনা 8 আনা লাগে নি অজমি কইয়া হাউক মারতো। কার বাপে কিতা বেচলা, ইখান তো আমার দেখার বিষয় নায়। দেখতে অইবো অউ মানুষটার ট্রেডার্স কিতা। ইখান যুদি বুঝো, তে তার ছাত্তি অগু ছাড়া আর কুনু ট্রেডার্স নাই, বুঝছো নি? তার বাপে ছাত্তি সিলাই করতো। হাছা নি? তা তুমার কিতা ট্রেডার্স আছে হুনি? ও হুনো চাই, এরে হুনো, 62 ইংরেজির দলিলর মাঝে আমার দাদার নামর করেদি, আগেদি, সামনেদি, পিছেদি, উপরেদি, তলেদি, হকল বায় চৌধুরী লেখা। প্রমাণ যুদি চাও, প্রমাণ দিমু। তলেদি উপরেদি চৌধুরী, ইতা কিতা? খালি তলে উপরে নায় গো ধন, বুঝছো নি? চৌধুরীয়ে ভরপুর। পৃথিবীর মাঝে যা চৌধুরী অকল আইছইন, সব আমার গুষ্টি থাকি বার অইয়া গেছইন। আমরা অইলাম গিয়া নাম করা খানদানি চৌধুরী, সবর উপরে থাকি। আমি তো চৌধুরী বংশ চাই না, আমি চাই মজনু বংশর মানুষ, যে মানুষটায় আমার লাগি চণ্ডীদাসর মতো 12 বছর বড়শি বাইবো। কিতা যে কও গো তুলনা বানু, আমি কটাই মিয়া চৌধুরীয়ে তুমার লাগি চণ্ডীদাসর লাখান খালি 12 বছর নায়, দরকার লাগে 112 বছর বড়শি বাইমু, বাইয়া যা মাছ পাইমু সবটি তুমারে বাজি করি খাওয়াইমু। আহা, তুমি আমারে অত ভালা পাও নি? কিতা যে কও, বুঝছো নি, বুক ছিড়িয়া যুদি দেখাইতাম পারি, দেখলে তুমি অজ্ঞান অই গেলায় অনে। না, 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 বুক উক ছিড়িও না, বুক উক ছিড়িও না। আমারে একটু ভাবতে দেও। আচ্ছা। আমি ভাবিয়া তুমারে জানাইমু। আচ্ছা। ভাবিয়া ভাবিয়া দেখো রে তুমি, আমার অইতায় পারোনি। কটাই মিয়া আটিয়ার কান্দি। कसम चाहिले दे लो खुदा की सनम, बहुत प्यार करती हूँ तुमको सनम, তুমারে না পাইলে বেটারি মরিমু। আল্লাহ। তুমারে, ইয়াল্লা, ইয়াল্লা, আসসালামু আলাইকুম। প্রাণপ্রিয় সমন্দিক সাব, কেমন আছেন? ইতারে কুন্তা বুঝলাম না, ই তেনা বেসাইয়া সমন্দিক বমন্দিক ডাকিয়া, তোর তো মতলব ভালা নায়, কারণ কিতা? ইয়াল্লা, ইয়াল্লা, আপনে যে কিতা কইন, আপনার ধর্মর বইনরে আমি বিয়া করতাম চাই, ইখানো বাদ মতলব লইয়া আইমুনি, আপনে কউক্কা। কিতা কইরে, আমার ধর্মর বইনরে তুই বিয়া করতেও ডাকরে নি আমার সমন্দিক, চাই দিবা চোখ তুলিয়া যাইতা, চোখ খুলিয়া নইমু। ইয়াল্লা, ইয়াল্লা, কিতা যে কইন ভাইসাব রে, হুনউক্কা, আমি আপনার হুরু ভাইর মতো, আমার উপরে জুলুম অত্যাচার করবা না, আমি অসহায়। আপনার যদি জুলুম করার কেউ থাকে, তাইলে কটাইর উপরে করউক্কা। খরাপর খরাপে, বুঝছইন নি? আপনার বইনরে দেহ দেখিয়া ভালা পাইছি, আমি কিন্তু মন থাকি ভালা পাইছি তানরে। I love you. I hate you. উঙ্গা নাশপাতুলর ঘরো নাশপাতুল, আমার বইনরে বুলে তাইন মন দেখিয়া ভালা পাইছো না। এ, তুই মন দেখলে কিলা রে? এরে ভাইসাব, আমি কিন্তু জানইন নি, আপনে খারাপ পাইবা না, আমি কল্পনার সাগরো তানরে লইয়া ঢুকছিলাম, বুঝছইন নি? তান চউখো বায় অলান আমি চাইছিলাম বেট বেটাইয়া, ফুরুত্তুনু গিয়া আমি তান ভিতরে হামাই গেলাম। হামানির পরে বুকুর ভিতরে গিয়া দেখি একটা বারিক বুরুক এক মাংসর টুকরা, অখানরে আমি পাইলাম মন। আমি প্রশ্ন করলাম, "আপনে কে?" উঠিয়া কয়, "আমি মন।" এই মনর ভিতরে খালি হুনি লুলু লুলু কইয়া আমার নাম তান মনো বিরাজ করের ভাইসাব, বুঝছইন নি? খারাপ নিয়ত কিচ্ছু না, আমি তানরে ভালোবাসি। লুলু লুলু নানি কইছে নি? লুলু কুন ভাষা রে? লুলু লুলু অইল, হ্যাঁ, মালয়েশিয়ার ভাষা। মালয়েশিয়ায় লুলু লুলু মাইনষে কিতারে কয় জানো নি? লুলু লুলু মাইনষে বিলাইরে কয়। তো আমার বইনে লুলু লুলু কইয়া তুমারে উষ্টা মারি বিদায় করি দিছে, অখান বুঝতায়। হায় রে আল্লাহ, ই মালয়েশিয়ার লুলু নায়, আর আমি মেকুরও না যে তাইন লাত মারি খেদাইয়া দিতা। হুনউক্কা, আমার আরবি নাম আছে। আবু লুলু লুলু আল মজলে মনাই মনাই। আর বন্ধ করিলা হুঙ্গা বেবাট কুনানোর, বমি করিনু মনাই বা করিলা পেট থাকি গুর্দা হকলতা। ভাইসাব, হাউক দিয়া মাতবা না, বুঝছইন নি? যত তারপরেও আমি আপনার হুরু বইনরে ভালা পাই, তাইনও আমারে একটু একটু, বুঝছইন নি, ভালা পাইন। দুদিন পরে অত তানরে বিয়া করিলে আমি আপনার হুরু বইনর জামাই যিমু। আপনে চড় দুইটা মারতা পারইন, যেহেতু আপনে আমার বড়। হাছা নি ও সোনা মাই গো, কি লজতর মাত দিরায়। তে আর তুমি রেডি অও, আমি তুমারে দুইটা তাবা দেই। ভাইসাব, don't mind, আপনার এখন ই অধিকার অইছে না, যেহেতু আমি আপনার ধর্মর বইনরে এখন পর্যন্ত বিয়া করছি না। আপনে আগে তান লগে আমার বিয়াটা দিয়া দেউক্কা, বুঝছইন নি? এরপরে আপনার যদি মনে চায়, আপনে উষ্টাইন জানু, আমার কুনু আপত্তি নাই। এক বেলকি দেখাইরে না তে কিতা রে, যত তাও কর মন্তাজ আলীর মন অলা শক্ত গলতো নায়। তোর গেছেও দিতাম নায়, বুঝছস নি? আর কটাইর গেছেও আমার বইনরে বিয়া দিতাম নায়। I hate you, Har Har, অঙ্কা মরকিরি বলাই। ভাইসাব, আপনার কথার যুক্তি আছে, বুঝছইন নি? আমার গালা বাদ দেউক্কা। অউ যে কইলা কটাই মিয়ার কথা, বুঝছইন নি? এই চরিত্রহীন, এই খরাপ কটাই মিয়ার লগে আপনার ধর্মর বইনরে মিশতে দিবা না। ইগু খরাপ, বাদে কুনবায় কিতা নষ্ট করিলিবো, ইজ্জত মারিলিবো, বুঝছইন নি? অউ দেখউক্কা, আপনার বইনরে চাইতে লাগে পরে চাউলা 17-18 বছর বয়স। বয়স তেমন নাই, বুঝরাম সবতা, এমনে লেবদা লেবদা মুটা ছুটো অইগেছইন। যদি নানি আপনার এখান অলা বাড়ি করা অইতা, বুঝছইন নি? গুয়া গাছর এখান লাম্বা অইতা, তাইলে একেবারে 7 বছরর বাইচ্চা লাগলো নে। ও, হুনো, আমি বুলে বালি করা আর গুয়ার গাছর লাখান লাম্বা। এই, আমারে লইয়া নানি কত বিজ্ঞানী অকলে বই আবিষ্কার করছইন আবৃত্তি করিয়া, বুঝছস নি? আমি যে অউ যে ফলুয়ান মন্তাজ আলী, যদি বিশ্বাস অয় না নানি, 170 টেকা অইবো, কুদরতুল্লাহ থাকি বই এখান আইনা পড়ি। না, না, ঠিক আছে, বই পড়া লাগতো না, আমি বকলম মানুষ, পড়তে পারতাম না, দেখছইন ভাইসাব? ওই দে। না, আপনার ই যে বডি, বুঝছইন নি? আলকা কি ধরিলউক্কা মালকা ডুলকা শেপ অইছে, ইটা ঠিক অইবো অবশ্যই। আপনে মরলে আশা করি আমরার বাংলাদেশ সরকারে আপনারে কঙ্কাল বানাইয়া থইবো। এবলা বুঝ মন্তাজ আলী কিতা? ওই তো আর কিতা, বাইঙ্গুরি কইনর এখান লাগে আর কি, বুঝছইন নি? এ রে, এ রে, উলুফরা মনাই উঙ্গা রামছাগলর ফুয়া, তুই কিন্তু নানি আমারে ইগনোর কররে, তোর ই কথাটা নানি আমি মেনে নিতা পারলাম না। মেনে নিতে যদি না পারইন, আমি ঠেকাত নাই। কারণ অইছে কি, আমি তাইরে লাভ করি, আমি তাইরে বিয়া করি, যা লগ উঠা। তোর বাপর ঘরর দেখি আমার বইনর কান্দাত যাইস কি চাই? আচ্ছা, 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 সময় কইয়া, সময় কইয়া, সময় কইয়া। বেবাটর ঘরর বেবা। যত সম্মান দিছি, যত সম্মান দিছি, খারাপ, ভালা অইতো না, এ মন্তাজ আলী, চশমু। জিকির করিয়া অইতো না। গান একটা ধরি। তুমি আইয়ো, আইয়ো রে বন্ধু, আইয়ো আমার বাড়ি। তুমি আইয়ো, আইয়ো রে বন্ধু, আইয়ো আমার বাড়ি। আমার বাড়ি আইলে তোমায়। এ রে, ও সুজা, কিতা কোথায় বালা নি? ও আমার প্রাণর মজনু, অত জোরে ডাকিও না তে বুড়া বয়সো। হ্যাঁ? এক মাত মাতলায় না তে কিতা? বুড়া কারে কইরায়? আমি অবিবাহিত একজন যুবক। হ্যাঁ? ই কিতা কয় বা বেটায়? ও বা, 2 বছর আগে না চাচি মরলা, তুমারে আটকুরা থইয়া। হ্যাঁ? তুমি অবিবাহিত অইবায় কিলা? হ্যাঁ? ও তো ঠিকউ কইরাম। এই হালার বেটা, তোর চাচি মরার বাদে আর আমি বিয়া করছি নি? এখনো অবিবাহিত রইছি। এরে, কেউরর লগে কিতা রিলেশন আছে নি তুমার? হ্যাঁ? কিতা কইলায় তুমি? না, আমি কইতাম চাইরাম যে বুড়া বয়সো অত জোরে চিল্লাইলে গলা তো ভাঙ্গি যিবো। হ্যাঁ? আল্লার কসম, আমি ই ধরনর ফুয়া নায়, বুঝছো নি? আমার মনর রিলেশন শুধু তুমার সাথে। ইয়া আল্লাহ, ইয়ারে মনাই, কত বড় বেইমান। হে উল্টা কইলো তুমি বুলে এঙ্গেজ। কিওর এঙ্গেল? এরে হুনো, দেখো, আমি একমাত্র তাল গাছর লাখান সুজা। যাও রে বা, তুমি বুঝছো না আমি কিতা কইছি। বেটায় বুঝতো কিলা গো? একবারে লেখাপড়া নাই। মিছা মাতিস না কইলাম, হারামজাদার ফুয়া। আমার শিক্ষার উপরে আত দিবে না, না করলাম। এরে হুন, শিশু আনো 19 দিন মেঘে ভিজি ভিজি গিয়া ক্লাস করছি। এর বাদে অই গেল কি আমার নিমুনি বিচ্ছেদি। ডিগ্রিটা কমপ্লিট করতাম পারলাম না। শিশু আন থাকি ডিগ্রি? কিলা কিতা, আমার তো মাথাত ঢুকের না। আহা, তুমি ইলা ঢুকাইতায় পারতায় নায়, বুঝছো নি? তুমি এক কাম করো, বুঝলাম তুমার লেখাপড়া আমার থাকি একটু কম হয়তো অইতে পারে, তুমি ডিপ ফ্রিজর ভিতরে ঢুকাইয়া রাখো। ও নসাই, ও বা, তুমি কিতা কুরবানির গরু নি? ফ্রিজো রাখতাম ঢুকাইয়া তুমারে। নবুসতর ফুয়া, আমারে গরু কর। এরে, তুমি যুদি হালার বেটা তানর খালি বইন ফুত না অইতায় নানি, তে গুত্তা মারিয়া দুইও হিং তুমার পেটর উপরে দি পুরিলাম বটে, বুঝছো নি? হে, তুমি যেহেতু গরু নায়, তে শিং দুইটা পাইতায় কই তার পেটেদি ঝারাইতায়। তুমিও দেখি আর তালাকান ছাগল ইডিয়ট, মর্ম কথার এমলাও বুঝো না তুমি। আমি আরো সিদ্ধান্ত নিছলাম খালি যে তুমার লগে রিলেশন করমু, কিন্তু কিন্তু আবার কিতা? এই গুলামর ঘরে লাত মারি ফালাইয়া তুমি আমার গলাত ধরো। অসম্ভব, অসম্ভব। ইগুর গলাত ধইরো না, ইগুর ঠেঙ্গো ধরা, ইটা মারি ফালা হউক আঙ্গো। আর কিন্তু সহ্য অর না রে মতই। আমি উষ্টা মারি দিলাম তোরে, আতো লইয়া ফুটবলর লাখান মারমু শট, একবারে আর্জেন্টিনাত মেসির আতো যাইবো। না, না, আমি তার ধর্মর ফুফু, আমার সামনে ই কামটা করিও না। ও তো তুমি আমারে ঠেকাইলাইছো, আর নাইলে আইস্তা রে। যাও, তুমি পচা, তুমার লগে আমার আড়ি, আয় রে মতই। পচা? পচা কইল নি আমারে? পচাইলে মোর মন রে মনাই পচাই। মতই আর মনাইরে ফালাইয়া, অখন আমার ধর্মর বইনরে তুকানি লাগবো। আমার ভাঙ্গা বুকে দুঃখ দিয়া কি সুখ জানি পাইলে, তুলনা তোর মনের স্বাদ মিটাইলে। প্রতিজ্ঞা করিয়াছিলে মাথায় হাত রাখিয়া, ভুলিবে না ওগো আমায়, ওগো আমার প্রিয়া। আমার বুকে ছেল মারিয়া ওটাই রে। বন করুঙ্গা বাটপারর ঘরো বাটপার উঙ্গা, বেলকি কুরর ঘরো বেলকি কুরি। আমারে দেখলে কি বিরহর গান গায়, আর আমার বইনর লগে নানি রোমান্টিক কার্যকলাপ করে উঙ্গা খোপা চোর। না, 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 ভাই সাব, এভাবে আমাকে বলতে পারো না, বুঝছো নি? আপনার বইনের আঘাতে আমি জ্বলে পুড়ে ছারখার হয়ে আছি। ইয়া মালিক, তোরে কবির উপাধি কিগিয়ে দিল বে? কষ্ট দিয়েছে তবু মনে রাখিনি, ছলনাময় তাই আগে বুঝিনি মন্তাজ। নাই কুনু তোর আন্তাজ, আন্তাজ। কিতা মাতরে তুই হুশে মাতরে নি, লাঠি আছে আতো টের পাইরে নি, ওরে মনাই উঙ্গা বাটপার। মাই গো সোনার মাই, মন্তাজ আলী ভাই, আপনার গলার তো প্রশংসা করা লাগের। বাহ, বাহ, চমৎকার গলা। ইতা গলা লইয়া যুদি বাজার হাটে যুদি বন্দে ফাতে যুদি গান গাইন, বুঝছইন নি? উফ, বাক্কা পয়সা রুজি করতা পারবা। তবে একটা কিন্তু আছে, গাঞ্জা খাইয়া গান গাইতে অইবো। আনে গলা আইতো নায়। দূর হালার হালা, গাঞ্জা খাইতাম কিতা কস রে? স্যার সলিমুল্লার আমল থাকি বুঝছস নি, আমি আনা গাঞ্জা খাইয়া খাইয়া নানি গান গাইয়া গাইয়া আইরাম, মানে আনা গাঞ্জাউ। ও আচ্ছা, আচ্ছা, নি তে তোর বাপর ঘরো অইলে এগু গান গাইয়া হুনা, অত সময় তো আমার গান এগু তুই ফল্লা করি গাই। ও, গান হুনতে নি, হ্যাঁ। তার হুনিলা। হ্যাঁ। ভাই, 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 তোর পাও খান্তাত ধরছি। আল্লাহকে ওয়াস্তে আমি গরিবর কান খান্তা নষ্ট করিস না। হায় রে বিয়াক্কল রে, গান কিতা তুই বুঝোস নি? আমি অউ অখন সুর দিয়া উচ্চাঙ্গ সঙ্গীতো গেছলাম, অন থাকি বাইলো আইয়া সুন্দর গান ডেলিভারি দিলাম, মানে লাগাইছত বেরাঙ্গা ফাকনার ফাকনা। না ভাই না, যে গলা দি গান গাইছো, বুঝছো নি, মন ভরি গেছে। ইতার গলা আর তলা লইয়া, বুঝছো নি, এসা জাগাত গান গাইও না মিয়া। পরে আখতা যেন গরু ছাগলে হুনে দিরগা ছুটিয়া বেল্লাত্তি বারই যাইবোগি। গিয়া নানি মানষর আরো অতা অতা খাইলিবা, আরো তুমি বিপদো পড়বা। ও হুনো, আরো খান মনো করছত গরুর কথা কইতে ও। ও ফুবর বাড়ির মখলিসর গরু 3 দিন ধরি পার না, বুঝছো নি? আমারে আইয়া কর গরুটা পার না, আর আমার অউ যে বেতালা সুর দি, আমার আবার একটা মন্ত্র জানা আছে। অউ সুর দি একটা গান গাইছলাম, কুন গান জানোস নি? তুমি ছাড়িয়া যাইও না গো, ও সোনার চান। যেমনে গানটা গাইছি, কই থাকি বুতু জুতু লাগান আইয়া গরু আজির মে। ইয়া আল্লাহ, ই উত্তর সিরানা অইগেল কেনে, ও ভাই সাহেব? তো বাদর গালা কিতা কইলো গরুয়ে আইয়া? বাকি গালা তো আর ইতিহাস। না, না, হুনছি রে ভাই, ইনো মিছা মাতার কিতা আছে? অউ তো মন্টুর স্যার উঠেলো, বুঝছো নি? গাঁওয়ালা মানষে বইয়া গপ কররাও হুনছি রে। বাদে ইখানো না, তুমার ই বেসরা গলা হুনিয়া, বুঝছো নি? গরুয়ে আইয়া রাগ করি তুমার যে বড় দি হিং গাড়াইয়া গুতা মারছিল, অখন পর্যন্ত দাগ আছে, দেখিছান তুলিয়া দেখাও। দূর, দূর, আমারে বুলে গুতা মারতো, আর আমার যেবায় মনে চায় অবায় ফাটি যিতো। আমারে কিতা দিদার পাইলে নি, যেবায় মনে চায় অবায় সিলাই দিলেই তো ফাটি যিতো, টানে না। ওলা পাইলে নি মন্তাজ আলী রে। এ রে, হুনো রে বা ভাই, বেআন্তাজি মাত মাতছে না, বুঝছো নি? তুমার থাকি বউত বালা দিদার আছে। হে মানুষর সরাসরি সামনাসামনি গাইল দেয় না, হে আপরকে গিয়া একটু বদনাম গায়। ইটা তার হুরু থাকি অভ্যাস, তার বাপরও আছে। হ্যাঁ? তার বাপ কিগু বে? ও, মনো অইছে, মনো অইছে, অউ যে গাউয়ে গাউয়ে আটিয়া ছাত্তি সিলাই করতো, ছাত্তি ঠিক করতো, অগু নি তার বাপ? হায় রে হায়, অউ তো লালা বাজারর ছাত্তির মেকারর কথা কইলাম। ও মনো নাই নি বা, রাস্তার মুখ যে ফালাইয়া পিটিলাম, হাঞ্জা বাদে সননর বউর যে ছাত্তি চুরি করি নিছিল গি, মেকারগিরি করি করি। অউ যে মনো আছে নি? না বে, ছাত্তি চুরির লাগি নায়, বুঝছস নি? এ তো নানি ছাত্তির মেকার নানি, আর একদিন পয়সার লুভো পড়িয়া লাগি গেছে সননর ফুয়ার নানি, মুসলমানি দরদার বেশি কাটিলিছে রে বাবা। আহাহাহা, মন্তাজ আলী রে, অউ যে একটা কথা আছে না রে ভাই, দুনিয়ার দাঁড় দুনিয়ায় তুই, ওই দেখ, দিদারর বাপে লুভ করিয়া সননর ফুয়ার বেশি কাটিলাইছিল করি, ওই দেখ, তার ফুয়া দিদার, অউ কয়দিন আগে হুনছি বেজাগাত ফাটি গেছিল, বাদে আইনুল মামায় নিয়া উসমানী মেডিকেল ছয়টা সিলাই দিয়া আনছইন, বুঝছস না? তো মরি গেল অনে, বেজাগাত বে ফাটি গেছে। ইয়াল্লা, ইয়াল্লা, ছি, ছি, ছি। এই সিলাই কয়টা দিছিল? ছয়টা, ছয়টা। ইয়াল্লা, ই ফাটলো কিতার লাগি বে? হায় রে হায়, অউ তো কইয়ার বা ফাটছে কেনে জানো না নি? অউ যে কইলা নি বদনাম গায় আকরাম যে আকরাম, অউ বেটার বদনাম গাইছিল, বাদে বেটায় বুদ্ধি দিছে, আর ডাইরেক্ট ঠাস করি ফাটি গেছে। ইয়াল্লা, ইয়াল্লা, অইলে ইতা মাত বালা, অইলে আমার বইনরে হুঙ্গা চাইও চোখ ফালাইত না, বুঝছস নি, না করিয়া দিলাম। এরে মন্তাজ আলী ভাই, তুমার ফাটি যিবো, বুদ্ধি দিলাই। দূর হুঙ্গা ব্যাপার না। এরে, বুদ্ধি জাগা তুমি দিলাই, বুঝছি না তো। দিদারর লাগছে ছয়টা, তুমার লাগবো 12টা, বুঝছো? অফিসার কখন? তোমারে পাওয়ার লাগি দিন রাইত আমার ঘুম নাই। এদিন ফজরর আগে মশায় কামড় মারি তুলছে, এক জরা ঘুম লাগছিল না বউ। তোমার লগে আমি মাতিলেই মেইন বিষয় এখান। তো এখন ভালোবাসার প্রেমর কথা কও। কিতা আর কইতাম তোমারে, জানো নি? আমারে মনাইয়েও ডিস্টার্ব করে। এবারে আমার যে ধর্মর ভাই মন্তাজ, হেও ডিস্টার্ব করে। আমি কিতা আর কইতাম? মনাইয়ে, মনাইরে লাত মারি ফেলাইবার মন্তাজ। তারে তো আমি সেটাই নিবো, হে তো চিনে না। হ্যাঁ, কিগু রে? কে কারে কিতা অয় বেটাগিরি কিতা রে? কিতা ইনো লুকালুকি করস আমার বইনর লগে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই, তুই আমারে সালাম করস কেনে? আমি বুঝিলাইছি, কুকীর্তি করস আমার বইনর লগে, আর আমি মাইর করি গিয়া মনাইর লগে। এই বাউটা উন্দুর মন্তাজ আলী, তুই আমার বয়সে হুরু, খালি তান কারণে তোরে সালাম একটা দিছি। আমার ভালোবাসার প্রেমর ডায়লগগুন খালি রানিং উঠছে, এর মাঝে ইয়ে লাগাইছস তুই গেউ গেউ, হারামজাদা। ভুল বলেছ, তোমার কথার মাঝে মারাত্মক ভুল আছে মিয়া, সংশোধন করিয়া মাতো। হুনো মিস্টার মন্তাজ আলী, আমার কথাত কুনু ভুল নাই, আমি সঠিকভাবে কথা বলি। না, না, বুঝছো নি, তুমি আমারে নানি বাত্তি উন্দুর কইছো, এর বাদে উঠিয়া কইছো নানি আমি গেউ গেউ করি। আচ্ছা, আমার প্রশ্ন অইলো গি, আমি গেউ গেউ করি কিলা? আসলে তো হাছা কথা, বাত্তি উন্দুরে তো গেউ গেউ করে না, তুমি বাত্তি উন্দুর কইলা কেনে? তে মনো করো হে একটা কুত্তা, কুত্তায় ঘেউ ঘেউ করে। এখন তো আমি সঠিক আছি। ও, এখন আমি মানিয়া নিতাম পারি, তুমি ঠিক কইছো, আমি কুত্তা ডাকি ঘেউ ঘেউ। আচ্ছা মিস্টার কুত্তা ভাই, আপনে এখন যাইতা পারইন, আমারে এক জেরা সুযোগ দিয়া উপকার করতা পারইন। কিতা, কিতা? আমি কুত্তা ভাই? হায় রে হায়, আমি কইলাম নি রে ভাই তুমারে কুত্তা? যুক্তিতে তুমি কুত্তা অইছো। ধুর মিয়া, বেবাটি মাত, আমি একটা যুক্তি দেখাইলাম, আমি কিতা রিয়েল কুত্তা নি? হ, তুমি অইলায় যুক্তির কুত্তা, রিয়েল কুত্তা নায়। আচ্ছা, ইতা বাদ দেও। ও ভাইসাব, ওই যে তানরে আর আমারে বুঝছো নি, মানে ই জুটিটা তুমার কাছে কিলা লাগের? ইয়াল্লা, ইখান কইলে কইমু তো তুমারে আর ইগুরে মরা গরুর কুত্তার লাখান লাগে। ছি ছি ভাইসাব, তুমি আমারে ইখানতা কইলায় কিলা? হ্যাঁ, বুঝো না নি, তুমারে অখান কইয়া অপমান করলো। না, না, আমি অপমান করমু কিলা? আমি অপমান তুমারে করছি, আমার বইনরে করমু কিলা? যতউ কও আমার ধর্মর বইন। হালার হালা বাটুয়ার। এরে, তুমি ইগুর কথা বিশ্বাস করিও না। হে নায় নি তুমার এই যে ধর্মর ভাই হিসাবে একটা সুযোগ নের হালায়। কিন্তু যুক্তিতে হয়তো আমি আমার ভাইরে বিশ্বাস করতাম পারি, আমার ভাইর কথা ঠিক আছে। হুনো গো বইন, বুঝছো নি? কটাই মনাই ইতা একগুর লগেউ চলিও না তুমি, হকলটি বাটপার। কটাই অইলো গি তুই এক নম্বর দুষী, বুঝছস নি? আমি আমার ফুয়ারে লইয়া গিয়া আইজউ একটা ব্যবস্থা নিলাম, যাইরাম গি, তুমি তুমার যাইও গি। দেখলায় নি, কিতা ব্যবস্থা করতো সারে? তাইন আর কিতা ব্যবস্থা করবা? আমার ভাইসাব তো আমি বালা করি চিনি। চিনো নি? আচ্ছা। দেখি তুমি অনো বও। কত আরামে বওয়াত আছলাম রে গো। এরে, একটা বিয়ার গীত গাও না। তে তুমি কাপড় মাথাত দেও, আমিও দেই। দেও। কেউ দেখের নি? গাইতাম নি? গাইলাও। গাইলে? গুয়া রইলাম সাইরে সাইরে, গুয়া রইলাম সাইরে সাইরে, নাইকল রইলাম ধীরে গো বালি কমলা। কিতা রে? ও মাতই, কিতা অইছে? কিতা বে, কিতা অইছে? ও বাবা, তোর ধর্মের বইন আর নাই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমার ফুয়া, তোর বইন মরছে না, তুকাইয়া পাইরাম না। তে বুঝাইয়া কইতে না নি? আলার আলা মূর্খ, তোরে বুঝাইয়া কইতাম কিতা রে? তুই বুঝস না নি? মানে মরার দিন নি, মরার একটা দিন আছে। অউ দেখো, হে লাগায় বেড়া, বুঝছো নি? আর আমারে উত্তা জারি দে, কিবা রে বেটা, আইজ লাঠি দি বাড়ি মারি না নি, মারিয়া তোরে আটকুরা অইযিতাম মন্তাজ আলী। ও হুনো, কুচ্চা মুখির মাত। এই, আমারে কুনুদিন মারছিলে নি বে, হ্যাঁ? আমি king of the seal মস্তান, চিনস নি আমারে? মাইরা দেখ খালি একবার, ছোয়া আমারে তুই, দেখ। আল্লাহ মাবুদ, ই কুন এক পাগল আল্লায় আমার ঘরো দিলা। ইগু 6 মাস থাকে বালা, আর 6 মাস থাকে পাগল, উঙ্গা মেন্টালর মেন্টাল। বাপরে কিতা কই রে। কেউ দেখছে নি? দূর যা। হ্যাঁ, দূর কও কারে। ওবা, তুমি দূর কও কারে। আমারে চিনো নি, আমারে চিনো? আমারে ডরাও বা, আমারে ডরাও। 1,18,000 সিলের উস্তাদ অইলাম আমি, সিল মস্তান, বুঝছো নি? খবর দিমু যেমনে, সিলে যেলা, সিলের তো খাইছো না, খাইছো না, খাইলে বুঝবা। জাফটা মারি শূন্যে নিবো গি না, ফালাইবো গাঙ্গো, বুঝছো? আমি সিল মস্তান। ইয়াল্লা, ইয়াল্লা, বাছা, মাত আনতেউ পারের না টানিয়া। ও গুলাম বাচ্চা, কম মাত, কম মাত, একটা মাত আটিয়া নানি, অনো গলাত মরি যিবে, বুঝছো? পকেটো নাই 1 টেকা, তোরে যে ওসমানিত লইয়া যাইতাম। উসমানী, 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 আরেকটা নাম মনো করি দিছো ভাইজান, আরেকটা নাম মনো করি দিছো। নামটা মনো অয় না, নামটা মনো অয় না। এই মনো অইছে উসমান চাচা, আমরার দক্ষিণের বাড়ি উসমান চাচা, ঠিক কারেক্ট। দূর বুড়বকর বুড়বক, আমি ই উসমানর কথা কইরাম না, বুঝছো? তুই ইতা বুঝতে না, হর, ইতা মাতো নাক গলাইস না। বুঝতাম না, তে আমারে বুঝাই কও বা। কিতা বুঝাইতাম? ওই যে আমরার চাচি আম্মা, চিনছো নি, চাচি আম্মার দেওর বেটার নাম নি উসমান? বেবাটর, বেবাটর মাত হুনো বে। কিতা কইলে? আমি বেবাট নি নি? হ্যাঁ? বেবাট তো তুমি, উল্টা আমারে বেবাট কইরা, হ্যাঁ? কিতা? আমি বেবাট? ও গুলাম বাচ্চা, তুই তোর বাপর ঘরর, আমারে বেবাট খান কিলা, আমি অখানতা দেখাইয়া দে। বেবাট কিলা মুই কই হুনো। ধরো তুমার ওজন 15 কেজি অইবো, হ্যাঁ? একজনরে দিলাইলা 8 কেজি, আরো জনরে দিলা 7 কেজি, হ্যাঁ? তো কিতা অইবো? উল্টা পাল্টা বাট নাই, বুঝছো নি? ও বেবাট কইছো নি, গুলাম মরগুয়া পারছি যা। ঠিক করি ফালাই দিমু, কই যাইছি যাবি। আর লাঠি দি মাইরো না, না, কিতা? লাঠি দি মাইরো না। আই যাও, আই যাও, হাঞ্জা বাদে যে জিঞ্জুর দি বানমু নানি, 6 মাসর মাঝে। দূর গুলাম মরগুয়া, ইয়াল্লা, ইয়াল্লা, আস্তা পাগল অই গেছে। আপনারা কুনতা মাইন্ড করবা না, আমার ফুয়া পাগল, 6 মাস বালা থাক আর 6 মাস পাগল, যাইরাম গি। তুমি আমার ভিক্ষার থলি, তুমি আমার আনার খলি। ও তুলনা, তুমি আমায় ভুলো না। ইয়া, যে সুন্দর। ও কটাই ভাই, তুমি কিতা আগে কবি আছলায় নি? কবি নায়, তবে কবির লগে লগে থাকতাম। ই হিসাবে আমি আগেও কবি, পরেও কবি, হৃদয়ে আঁকি তোমার ছবি। I love you কটাই, হাতে ধরো, আপন করো, এসো মনের সাধ মিটাই। সাব্বাস, অত দিনে আমার বাগানে ফুল ফুটেছে, বাগিচায় কোকিল ডেকেছে। না না, কোকিলের ডাকে আমি ভয় পাই। তুমি ডরাইলে আমি তোমারে বুকর মাঝে লুকাইয়া রাখমু। না না, লোকে তো আমারে মন্দ বলবে গো। দূর বেটি, এবলা হইরায়। আমি লোকর খাই না ফিন্দি, লোকর কথা কও। কিছু করার নাই, সমাজ বলতে একটা কথা আছে না? এই সমাজ আমি মানি না, মানবো না, ভেঙ্গে চুরে ফেলে দিব। মানতে বাধ্য, কারণ আমরা মানুষ, আর মানুষ সামাজিক জীব। কিন্তু এই সমাজে আমরারে কিতা দিছে? হুনো তে, সমাজে আমরারে কিছু দেওয়ার নাই, কিন্তু সমাজরে বালা কিছু দেওয়ার দায়িত্ব আমরার। ঠিক আছে, তুমি যেলা কইবায় আমি ওলা মানমু, কিন্তু আমি তোমারে চাই, কথা দেও। চক্ষু ছুইয়া কথা দিলাম আমি কথা। দূর বেটি এবলা, আর দিলে কানা করিয়া আছে, চক্ষু দিয়া কথা দিলাম, আনা দিয়া মাততে পারছ না নি? তুমি আমারে দূর বেটি কইলায়। সরি, সরি জান, হঠাৎ করে গুসা উঠেছিল। না না হরো, আমি আর তোমার লগে নাই। অশিক্ষিত মূর্খ বেটা। ও, চলে না, চলে না। গাঁওর যে অবস্থা, গাঁওর যে হালত, কোনদিন দেখবায় না মন্তাজ আলী হাতে কাবো হামাই দিবা, আর গাঁওর মানষে বাইতা না। কেউ একটা টেকার দাম দেয় না, মসজিদো গিয়া যদি নমাজ পড়িতে দেওয়ান এমনি দাম পাইনি। ইয়াল্লা, আমার ধর্মর বইন, কিতা অইছে গো বইন, তোমার কুনু সমস্যা নি? আর কইও না ভাইসাব, কটাই গুনানি আস্তা বেয়াদব। হ্যাঁ, কটাইয়ে, কটাইয়ে কিতা করছে তোমারে? অখান তো আমারে খুলিয়া কও। আর কইও না ভাইসাব, মাত কথা কুন্তা চিনে না। তুমি নানি ঠিকউ কইছো, গাঁওর মানুষ বড় বাদ। ও বইন, অতার লাগিউ আমি তোমারে কই, বুঝছো নি? গাঁওত আইছো, চক্কর দেও, সমস্যা নাই। অইলে ইতা বেজালি মানষর সামনে পড়তায় না, ইতায় পাইলেউ বিপদো ফালাই দিবা, ইতা বউত খারাপ। বুঝছি ভাইসাব, কিন্তু কিতা করমু? তার মুখ বায় চাইয়া হারলে নানি আমার মায়া লাগি যায়, যে মায়া লাগে। তোমারও গো বইন কুনু ব্যালেন্স বুঝরাম না, কনে বুলি কনে মাত, অউ মাতো অউ বায়, হউ মাতো অউ বায়। আমার ব্যালেন্স আমি নিজেও বুঝি না, কয়দিন থাকি গাঁওত আর কয়দিন থাকি টাউনো। ও, এর লাগিউ তো আমি কই, নিজে আগে হুতো কত বইল হুতিয়া বালিশর লগে মাথা লাগাইয়া তোমার ব্যালেন্স তুমি ঠিক করো, এর বাদে কুনটা করতায় তুমিউ বালা বুঝবায়। আর ইতার সামনে পড়লে বেড়াত পড়ি যিবায়, আমি বারবারউ তোমারে অউ কথা কইরাম। আচ্ছা ও ভাইসাব, মনাই মানুষটা কিরকম? তোমারে আর কতদিন কইতাম, শামের বাসি বৃন্দাবন, মনাই অইছে গি আরো বড় বলদ, বুঝছো নি? ইতা দুইওগু সমান, ইতারে পাত্তা দিও না। রাস্তাত পাইলে নু হে আমারে কইলায়, "I love you." অতা কয় নি তোমারে, তুমি কইও, "I hate you", ইতার 14 গুষ্টি হেট ইউ। আচ্ছা, কইয়ার কটাই যে, তার গুষ্টির কেউ নি? ইয়া আল্লাহ, তোমারে কত ধরে কইতাম, কেনে কিতা অইছে? না, কটাইরে তো আর হেট ইউ কওয়া যায় না। হায় রে হায়, আল্লায় মাটির কত ধরন দিছইন, আটালু মাটি, এঁটেল মাটি, বুঝছো নি, বিলাতি মাটি, ইতা অইলা গি ছিয়াটা মাটি অকল, বুঝছো নি? তবে যতউ কও, কটাইগু এমনে একটু বেয়াদব অইলেও মাঝে মাঝে সুন্দর সুন্দর কথা কইয়া আমারে খুশ করিলায়, আমার তো যে বালা লাগে। আমি আসলে কুনটাও বুঝরাম না। এরে, ও বইন, তুমি তো আমার ধর্মর বইন, তোমারে একটা প্রশ্ন করি, তুমি উত্তর দিবায় নি? ওই ভাইসাব, কও কিতা? একবারে আল্লাহ তাআলা সাক্ষী রাখিয়া কও, বুঝছো নি? কটাইরে তোমার কিতা পছন্দ লাগে নি? আর তুমি কিতা তার লগে সংসার করতায় নি? আল্লাহ মাবুদ, তে তো ইখান আগে কইতায় আমারে, ই বেড়াই গুতাইয়া ঢং চং মাতিয়া আমারে ই পেরেশানিত ফালানির দরকার আছিল নি? আসলে আগে কইছি না, শরম করছে, বুঝছো নি? তুমি ইশারা ইঙ্গিতে বুঝতায় না নি? আমিও চাই, বুঝছো নি, তুমি সুন্দর মতো একটা সংসার জুড়ো, তুমিও সুখী অও। আচ্ছা যাও, যেহেতু কটাইর কথা কইরায়, আমিও কটাইরে সরাসরি বুঝাইয়া নানি বিয়ার একটা ব্যবস্থাত যাইমু। আগে কটাইর লগে বুঝি আও আমার লগে, আও, আও আমার লগে আও। দেখো চাইন ভাই, সোনা কই তুকাইতাম, ও দেখলাম তানর ভাই তামাতে না খাড়া আছে। তোর ফুফি কই বেটা? আমি উল্টা তোমারে কইতাম বা, আমার ফুফুরে দেখছো নি? ইয়াল্লা, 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 তে তো ডাকাতি করিলছে শালার কটাইয়ে। কিলান বা? ও তো কইরাম তোর ফুফিরে, যেহেতু তুইও পাইরে না, আমিও দেখরাম না। না, কটাইয়ে লইয়া গেল গি বাগাইয়া? দূর মিয়া, আমার ফুফু কিতা ইলা নি, হ্যাঁ, বাগিয়া যাওরা নি? আহা, বাবা রে, ফুতরে হুন, মানুষর মনর ভিতরর কথা বুঝা যায় না, বুঝছস নি? কার মন কুনবায়দি যায় রে হুন। আমি তোর বাপর লগে মিছা মাতছি, কিন্তু হাছা এখান কথা কই, তোর ফুফুর কিন্তু মনর ভিতরে আমি একদিন হামাইছলাম, বুঝছস নি? প্রায় রাইত 12টার সময় হামাইয়া দেখছি কিছু জাল জুফুড়া আছে মনো। হ্যাঁ, কিতা কইলে? আমার ফুফুর মনর ভিতরে হামাইবার রাস্তা পাইলা কিলা, অখান আজকে বুঝাইয়া দিয়া যাওয়া লাগবো আমারে। হায় রে বাবা, অখন তোরে বুঝাইতাম কিলান। কল্পনায় সিলেট টার্মিনাল থাকি এনা বাসে আমি গেছি, বুঝছস নি? ড্রাইভারর আগর সিটো বইয়া। ওবা, মনাই চাচা, একটা জিনিস আমি বুঝলাম না। তুমি তাইন অত বড় পাগল থাকতে আমারে কেনে মাইনষে পাগল কয়, অখান তো আমারে বুঝাই দেও চাই তুমি। না রে বা মতই, তোরে আমি কুনদিন পাগল কইলাম? তোরে যেগুইন্তে পাগল কইবো, অগুইন অইলা গি পাগল, বুঝছস নি? পাগল অইলা গি তোর বাপ, তোর দাদা, অতা তুই বালা মানুষ। ও, ঠিক কথা কইছো রে। অখান তো আমি বাপরে বুঝাই, বাপে তো বুঝে না ইখান। পাগলে কি বালা মন্দ বুঝে বাবারে? তোর বাপে যুদি ইখান বুঝতো পাগল না অইয়া, তাইলে কটাইর লগে তিলেসমা তোর ফুপ্পিয়ে করলো না অনে। আমি মনাইর গেছে তোর বাপে তোর ফুপ্পিরে বিয়া দিলো অনে, আর তুই আমারে ডাকলো অনে ফুপ্পা, ফুপ্পা কইয়া, বুঝছস নি? আর আমি তোরে বতাই বতাই কইয়া আঙ্গুর বেদনা মুখো তুলি দিলাম। সুন্দর কথা কইছো, কিন্তু আমার কপালো ইতা নাই, আমার বাপে বুঝে না। ইয়াল্লা রে পুত, কান্দা কান্দা বন্ধ কর, বন্ধ কর। ইয়াল্লা, দেখো চাইন কিলান কান্দে। ইয়াল্লা, ইয়াল্লা, অখন পিটার পাইতাম কই? ইগুরে অখন বন্ধ করতাম কিলান কান্দা? পিটার দেওয়া লাগতো নায়, পিটার দেওয়া লাগতো নায়, চাচু, পিটার দেওয়া লাগতো নায়। কিতা ইতা? ও, আমারে খাবাও, খাবাই আমার কান্দন বন্ধ করো। যাও রে নসিব রে, নসিব। তোর ফুপ্পি বিয়া দিবে নি আমার গেছে? এই, বাচ্চা হুন। ও ধরে তোরে মায়া করি করি গুতাই গুতাইয়া তুতা ভাই আমি হারাইয়া দিলাম দিলাম। বুঝছস নি? অলান তোরে আরো দিমু, আরো খাওয়াইমু, কিন্তু তোর বাপরে বুঝাই, তোর ফুপ্পিরে কইস আমারে বালা পাইতো, আমারে হেঙ্গা করতো, বুঝছস? কটাইগু মানুষ বালা নায়। না বা, তুমি তো মানুষ খারাপ নায়। আমার ফুফুরে তুমার টান বিয়া দিলে মরে দুলাভাই ডাকবায় নি? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মাখালে কয় কিতা বা? এ বেটা হুন, তোর ফুপ্পিরে যুদিন আমি বিয়া করি, বুঝছস নি? তাইলে আমি তোর ফুপ্পিরে অইমু হাজব্যান্ড, তুই আমারে ফুফাজি কইয়া ডাকতে পারস। আর তাইলে একটু যুদি মডার্নর যুগে ডাকতে চাস, তাইলে আঙ্কেল, আঙ্কেল কইয়া ডাকতে পারস। হ্যাঁ? আমার ফুফু বিয়া দিমু আর তুমারে আমি আঙ্কেল ডাকতাম? আমি ইতা ডাকতাম পারতাম নায়। তুমি মরে দুলাভাই ডাকবায়, বুঝছো নি? হায় রে আল্লাহ, ই তো মহা মুসিবতর মাঝে পড়ছি। এই পাগলর জাত, আমারে তুই যেছাতা ডাকিলে, আর আমি তোরে যেছাতা ডাকিলিমু, অখন আমি যাইরাম। না, ইটা কথা নায়। আমার ফুফুরে বিয়া করতে অইলে তুমি বিয়ার গান এটা আমারে হুনাও। আল্লাহ, আল্লাহ, অখন বিয়ার গান কিতা গাইতাম? গাও, বিয়ার গান গাও। অখন দেখো চাইন। বন্ধু তুমি আইবায় রে বলে, আমি ঘর বান্ধিলাম নদীর কূলে রে বন্ধু, দেশে আইবায় কইয়া আইলায় না। বিয়ার গান নায়, বিয়ার গান নায়, ইটা ভাটিয়ালি সুরের গান, বিয়ার গান গাও। বিয়ার গান। বউ দামান হউরে কথা, খাউরে বাটার পান, যাইবার কথা কও যুদি, কাটিয়া রাখমু কান। দামান বউ, দামান বউ, দামান বউ, দামান বউ, দামান বউ, দামান। হায় রে হায়। দেখি, আল্লাহর দরবারো দোয়া করি। ও নথই। আল্লাহ, তুমি নু কইলা, তুমার দরবারো মন থাকি চাইলে যেছাতা পাওয়া যায়। আইজ কদিন অইগেলো, প্রায় 1.5 মাস ধরি মন থাকি তুমার গেছে চাইরাম আমার তুলনারে, কিন্তু আমি তো তুলনারে এখনো পাইলাম না। আল্লাহ, তুমি আমার দোয়াটা কবুল করো। আমিন। এই মন্তাজ আলী, এই হারামজাদা, এই শেকুড়া ফুয়া, তুই কিতার লাগি আমার দোয়ার মাঝে আমিন কইলে? আমি মরি যাইবার লাগি নি? মরা জিতা ইতা কুন্তা কইতাম পারি না, তুমার দোয়ার উপরে আমিন বলেছি। আচ্ছা, ভালা করছস। হ্যাঁ, মন্তাজ আলী, মন্তাজ আলী রে, তোর গেছে ভাই একটা আবদার করবো, রাখবে নি? 3 লক্ষ টাকা দিলে কথাটা ভেবে দেখবো, তুমার কথাটা রাখা যায় কি না। ওহো, একটা বাপ মারলো না তে কিতা? ও মন্তাজ আলী, তুই কিতা 3 টেকার বেটা নি? এরে হুনো, আমার ভাইরে অপমান করিও না, নাইলে কিন্তু তুমার আমার বিয়া ক্যান্সেল। তুমার আমার বিয়া? ও মন্তাজ, মন্তাজ, কথাখান কিতা হাছা নি? 3 লাখ দেও। কিতা খালি 3 লাখ, 3 লাখ মারাও মে? আমারে একটু বুঝাইয়া কও। দূর, আমার ধর্মর বইনর বিয়াত নানি কাবিন অইলোগি 3 লাখ 3 টেকা। হাছা নি, ইতা কুনু ব্যাপার নায়। তে আর বিয়ার দিন তারিখ ধার্য করিলাও। বিয়ার দিন তারিখ, এত কষ্টর বিয়া আমার, ভালোবাসা থেকে বিয়ার জন্ম হয়েছে যেহেতু, আমি কম তারিখে দিতাম নায়। আগামী মাসর 36 তারিখ। দূর মিয়া, ই মাসর 36 তারিখ পড়েও না। ও, ওই, ওই, 30 দিনর উপরে তো নাই, 31 দিন এটা দয়া ভাবিয়া কুনু মাসো দেওয়া অয়। তে যাও, আগামী মাসর 13 তারিখ। আপনার কুনু আপত্তি আছে নি? জি না। আলহামদুলিল্লাহ। হ্যাঁ, মন্তাজ আলী, মন্তাজ আলী, আমি বড় না তুমি বড়? তুমি বড়, ইখান আমি মানিয়া নিলাম, অইলে ছোট বইনর লগে নানি আমি তুমার বড়। না, না, আমি বড়, আমি তোর ধর্মর বইন বিয়া করমু। এর লাগি আমি অইলাম তুমার ধর্মর সম্বন্ধী। না রে, আমি অইমু গিয়া তোর গুষ্টির হকলটির ধর্মর দুলাভাই।